겨울 눈 폭풍이 동유럽을 강타했습니다. 불가리아와 루마니아, 몰도바에 최대 시속 100km가 넘는 강풍과 폭설이 내면서 인명피해마저 속출했습니다. 정진호 월드리포터입니다. 강풍에 쓰러진 나무가 도로를 가로막았습니다. 나무를 치우러 가지만 강한 눈보라에 제 몸 하나 가누기 쉽지 않습니다. 지난 주말 불가리아 북동부 4개 지역에 눈폭풍이 불어닥쳤습니다. 도로가 온통 눈에 파묻히고 가시거리도 확보되지 않으면서 교통사고가 일어나 2명이 숨지고 36명이 다쳤습니다. За момента се правят всички нужни усилия, за да може, виждате какъв силен вятър е, за да може прохода да остане проходим. 이번 눈은 평년보다 최대 3배 많은 양으로 동북부 4개 지역에는 최대 40cm, 수도 소피아에도 23cm에서 30cm의 눈이 쌓였습니다. 눈폭풍으로 나무가 쓰러지고 전선이 훼손되면서 1000개 마을에 전기 공급이 차단됐습니다. 정부는 해당 지역에 비상사태를 선포하고 1000개 이상의 제설 장비를 투입해 도로 정상화와 피해 복구에 총력을 기울이고 있습니다. Над 1000 населени места все още нямаме подаване на ток. Това е нещо, което може да се предвиди, но няма как да се предотврати в сроковете, в които може да се реагира в момента. 루마니아와 몰도바에도 눈폭풍이 불며 1명이 숨지고 69개 지역이 정전됐습니다. 루마니아 정부는 적색 기상 경보를 내리고 해당 지역의 국도와 지방도로를 모두 폐쇄했습니다. 기상당국은 폭설 이후에는 한파가 이어질 것으로 내다보고 있습니다. 유럽은 올가을 따뜻한 날씨가 평년보다 길게 이어졌지만 이번 주를 기점으로 빠르게 겨울로 접어들 것으로 보입니다. 기상 전문가들은 동유럽을 강타한 이번 한파가 남유럽과 서유럽까지 확대할 것으로 예상하며 11월 기온이 평년보다 훨씬 낮을 것으로 전망했습니다. 월드뉴스 정진호입니다.